1. 노래는 여러분이 부르셔야 하는데, 다 진정으로 불러야 해요. 알겠죠? 원래 음으로. 센터를 여기 주황색 티 입으신 팬분으로 할게요. 주황색 티셔츠. 자, 뒤돌아 할게요. 시작! 아, 미안한데. 아, 미안한데요. 음을 좀 높여주시겠어요? 우울해, 우울해. 빰빰빰 해주세요. 시작! 빰빰빰 빚지마! 불born neutral. 아직 다이 나의 imagen Θの ayuda, Прtu. grab it? 한글자막 by 한효정